제가 한국에서 택시 타고 이제 집회 장소로 가는데 좀 시간이 있기 때문에 운전수 옆에 제가 앉았어요. 私が韓国でタクシーに乗って集会の場所へ移動するときに、時間の余裕があったので、ドライバーさんの運転手さんの横に座りました。 쭉 타고 가다가 이제 운전수에게 이제 물어봤어요. 내가 뭐 하는 사람 같으냐 물어봤어요. でその人に私が聞いたのが、私が何をしている人のように見えますかと聞きました。 딱 보더만 어디 회사 사장님 같습니다. 그래. でその方がどっかの会社の社長さんですかと聞きました。 저를 목사로 보는 사람이 별로 없어요. 私を牧師として見る人はあまりいません。 얼굴 생긴 게 그렇게 생겼는지 多分私の顔つきがそうなのかもしれ 어떤 ません。 사람 물어보면 검사 같습니다. ある人は検事のようですとか、 어떤 사람은 뭐 이렇게 뭐 경찰관 같습니다. 警察のようですとか、 뭐 이러고 이제 목사님이라 하는 사람 별로 그냥 못 봤어요. 牧師のようですと言ってくる人は見たことがありません。 그러냐고 그래서 내가 가다 교회 다니냐고 물어봤어요. で、私がその人にあなたは教会に通っていますかと聞きました。 교회 다니는데 요즘 신경질 나서 안 간다는 거예요. 教会に通ってましたが、苛立つことがあってこの頃は行っていませんと 왜 答 안 え 가냐 ました。 물어보니까 자기 부인이 계속 교회 가자는 거예요. なぜ行かないんですかと聞いたら、自分の妻がいつも教会に行こうとうるさいという。 그러니까 쉬는 날을 할 수 없이 이제 따라간다는 거예요. 休む日はしょうがなくついていくということです。 그러니까 무슨 말 하는지 못 알아듣겠다는 거예요. しかし行っても何を言っているのかさっぱりわからない。 하는데 하여튼 졸리고 行ったところでまた眠くなり、 가기 싫은데 안 가면 또 가정의 평화가 깨지니까. 行きたくないのに行かなければまた家庭の平和が崩れてしまう。 그래서 안 간다는 거예요 요새. だからこの頃は行っていませんと言いま 그래서 す。 제가 교회 나중에 가세요. 私が言いました。教会も後で行ってください。 교회 가는 게 문제가 아니라 당신이 뭘 알고 가야 된다. 이거. 教会行くのが重要なんじゃなくて、あなたは何かを知らなければいけません。 당신 부인에게 예수 그리스도 한번 설명 들어봤냐 なの 물어봤어요. で、あなたの妻にイエスがキリスト、どういう方なのか説明を聞いたことがあるのか。 한 번도 못 들어봤다는 거예요. 一度も聞いたことがないと言いました。 그래서 내가 물어봤어요. 예수 그리스도가 누구냐고 で 물어봤어요. 私がその人に聞きました。イエス・キリストは一体誰なのか。 자기는 모른다는 거예요. 自分は知らないと言っています。 그런데 왜 교회 가냐 이 말이에요. じゃあなぜ教会に行ったのかと聞きま 뭐 した。 교회 가면 뭐 복 줄 것 같고 내가 뭐 운전 장사 잘 될 것 같고 뭐 좋은 일이 날 것 같아서 간다는 거예요. 教会に行ったら祝福を受けたり、いいことが起こるかもしれないので行っていたと言いました。 그러냐고. そうですかと。 당신 교회 안 나가도 오늘 예수 믿고 구원받을 수 있다. あなたは教会に行かなくても今日イエスを信じて救われることができる。 구원받고 교회 가라. 救われてから教会に行きなさい。 아니 구원을 어떻게 그렇게 받을 수 있나요? いや、救いをそんなに簡単に受けられるんですか？ 오늘 설명 들으면 당신 교회 안 가도 구원받을 수 있다. 今日説明を聞いたら教会に行かなくても救われることができる。 당신이 구원받으면 교회 갈 수밖에 없다. またあなたが救われているなら教会に行くしかない。 그래서 예수가 누군지를 설명했어요. そこでイエスが誰なのかを説明しました。 예수는 이름이다. イエスは名前だ。 예수는 구원자고 イエスは救い主という意味であり、 그 구원을 해주시는 분이 그리스도다. その救いをなさる方がキリストだ。 예수가 그리스도다. イエスがキリストだ。 예수는 이름인데 이분이 그리스도 일을 하러 오셨다. イエスは名前であるが、その方がキリストの使役をするために来られた。 예수님이 당신에게 구원을 주실 텐데 당신이 구원을 어떻게 받느냐 하면은 그리스도를 알아야 구원받는다 이 말이에요. イエス様があなたに救いを与えようとしているが、どのようにして救いを得るかというと、キリストが誰なのかを知ってこそ救われる。 그리스도가 누굽니까? じゃあ、キリストは一体どういう方ですか？ 그리스도는 그분의 사역이다. キリストというのはイエスの使役を意味している。 제가 강명주 목사는 강명주는 이름이죠. 목사인데 제가요 목사의 일을 한다 그 말이에요. 私がカンミョンジュ牧師というときに、カンミョンジュは名前であって、牧師の使役をしているということだ。 예수님은 구원자인데 이분은 우리에게 구원을 주시러 어떤 일을 하러 오시냐 그걸 믿어야 된다 이 말이에요. イエス様が救い主という名前ですが、キリストの働きが一体どういうことなのかを信じなければいけない。 그래 그리스도는 뜻은 기름 부음 받은 자다. なので、キリストという意味は油を注がれた方だ。 당신과 이제 몰라도 괜찮다. あなたは詳しく知らなくても大丈夫だ。 성경에는 기름 부음 받은 자가 어떤 자냐? 선지자, 제사장, 왕이 되면은 기름 부음을 받는다. 聖書で言っている油を注がれた方とは、預言者、祭司、王になるときに油の注ぎを受ける。 그래 예수는 그리스도인데 예수는 쉽게 말하면 기름 부음 받은 자라 그 말이에요. なので、イエスがキリストというとき、イエスは油を注がれた方だという。 그리스도를 설명하자면은 기름 부음 받은 자. キリストを説明するなら、油を注がれた方。 강명주는
제비강자의 밝은 명의 기둥 주자다. 그런 설명이라 이 말이. 例えば、漢明寺という私の名前は、生姜の賀という名字に、明るいという漢字に、柱という漢字だ。このように説明ができるわけです。 그래서 예수는 선지자요, 제사장이요, 왕이란 말이다. 同じようにイエスの名前はキリストという意味が王であり、祭司であり、預言者だという意味だ。 그리스도는 일을 하러 오셨는데 우리에게 선지자 일을 하러 오셨다. キリストの働きをしに来られたというのは私たちに預言者の働きをするために来られたということ。 선지자는 하나님을 모르는데 하나님을 알도록 길을 열어주는 분이 선지자다. 預言者とは神を知らない者に神を知ることができる道を開いてくださる方だ。 그래서 예수님께서 오셔 내가 길이요 진리요 생명이라 な 그랬어요. のでイエスが言われた私が道であり、命であり、真理であると。 내가 구원받는 길이라 이 말이. 私が道であると言われた。 내가 천국 가는 길이라 이 말이. 私が天国に向かう道だと言われた。 내가 하나님 자녀들인 길이라 이 말이. イエスご自身が神の子供となることができる道だと言われた。 그래서 선지자로 오셨다 이 말이. だから預言者として来られたということだ。 그래서 당신이 예수가 그리스도를 믿으면은 하나님을 만날 수가 있다. 이 なのであなたがイエスがキリストであることを信じれば神に出会うことができる。 교회 가는 게 아니라 하나님을 만나야 된다. 教会に行くことが目的ではなくて神に出会わなければいけ 그럼 ない。 하나님은 어디서 만납니까? じゃあ神をどこで出会うのでしょうか？ 여기서도 만날 수 있다 이 말. ここでも出会うことができる。 예수가 그리스도 일을 하러 오셨기 때문에 당신에게 선지자 일을 하러 오셨다. 그걸 믿으면 된다 이 말. イエスがキリストの働き、すなわち私に預言者の働きをするために来られたんだ。それを信じればいいんだ。 예수 믿으면은 하늘나라로 가는 거예요. イエスを信じれば天国に行くようになる。 더 외에 그 길밖에 없어. その道しかない。 딴 길이 없는 거예요. 他の道がないのだ。 오직 그 길밖에 없어. ただその道しかない。 그 예수 이 시간에 당신이 그리스도 하나님 만나는 길이구나 믿으면 당신은 하나님 만난다. 今この時間、イエスがキリストであり、神に出会う道であることを信じれば、あなたは神と出会うことになる。 그리스도의 뜻은 제사장이다. また、キリストという意味は祭司である。 제사장은요. 옛날에 구약에 교회 올 때 짐승 들고 왔잖아요. 祭司は旧約で民たちが動物を連れてきました。 지금은 끌고 올 필요가 없어요. 옛날에는 교회 가면 짐승 끌고 와야 돼. 今は必要ありませんが、以前は動物を連れて行ったわけです。 그리고 제사장이 칼로 가지고 짐승을 죽이는 거예요. 祭司はその動物を殺します。 내가 죄 때문에 죽어야 되는데 내가 끌고 온 짐승이 내 대신 죽는 거라 이 말이에요. 私が罪ゆえに死ななければいけないのに、私が連れてきた動物が代わりに死ぬわけです。 예수님은 당신 때문에 십자가에 못 박혀 돌아가셨다. イエス様があなたのために十字架を背負われ死なれた。 예수님이 죄가 있어서 그런 게 아니다. イエス様が罪があったからではない。 당신과 내 죄를 위해서 예수님이 십자가에서 돌아가셨다. あなたと私の罪のためにイエスが十字架で死なれた。 그래서 예수 그리스도를 믿으면 당신 죄가 사함을 な 받는다. のでイエス・キリストを信じればあなたの罪が許される。 내가 죽어야 하는데 私が死ななければいけないのに。 예수님이 우리들을 위해서 대신 십자가에 돌아가셨다. イエスが私たちのために代わりに十字架で死なれ 그 た。 대속자라 이 말이에요. だから救い主で、贖 그래서 い主で。 당신이 예수 믿으면은 예수님이 피 흘려 돌아가시기 때문에 당신이 죄에서 의인으로 바뀐다. あなたの代わりにイエスが血を流し死なれたため、それを信じれば、あなたの罪が許され、義と認められる。 당신의 죄는 흰 눈같이 양털같이 깨끗하게 없애버린다. あなたの罪は白い羊のように清く清められる。 그래서 당신은 천국 갈 수 있다. なのであなたは天国に行くことができる。 죄가 있어서 천국 못 가거든. 罪があるから天国に行けない。 예수님께서 내 죄를 대신 짊어지셔 버렸다고. イエス様が私の罪を代わりに背負ってくださった。 그 일을 하러 당신에게 예수님께서 오셨다 이 말. その働きをするためにイエス様が来られたんだ。 그분이 예수라 이 말. その方がイエスであると。 그러니까 예수 그리스도를 믿으면 당신은 죄인에서 의인으로 신분이 변한다. だからイエス・キリストを信じればあなたは罪人から義人として身分が変わる。 그리스도는 무슨 뜻이냐? 왕이다. またキリストというのは王という意味である。 세상의 임금은 사단이다. この世の王はサタン。 성경이 말씀했죠. 세상 임금, 세상 권세자는 사단이라고 聖 그랬거든요. 書が言っているこの世の神、世の権力者はサタンであると。 요한일서 3장 8절에 하나님의 아들이 오신 것은 마귀의 일을 매라러 오셨다고 第 그랬어요. 一ヨハネ3章8節に神の御子が来られたのは悪魔の仕業を滅ぼすためであると言われた。 아니 하나님이 이 땅에 왜 오셨겠어요? なぜ神がこの地に来られたのか。 심심해서 오셨겠어요? 暇だったから来たでしょうか。 여러분 부자 되게 오셨겠어요? 부자 되게 해주려고? 皆さんをお金持ちにさせるため
ためでしょうか？ 여러분 병 고쳐주려고 오셨어요? 皆さんの病気を治すためでしょうか？ 여러분 가게 장사 잘 되기 위해서 오셨어요? 皆さんの商売をうまくさせるためでしょうか？ 그건 불신자들 더 전문가요. それはむしろ不信者の方が得意です。 하나님 그런 걸 위해서 그건 나중에 주시지만 그걸 위해서 온 게 아니라 も 이 ちろん 말이에요. それらは後にも与えられますが、そのために来られたわけではない。 당신은 사단에게 잡혔다. あなたはサタンに囚われている。 우상 섬기지요? 偶像に使い、 미신 믿지요? 迷信をし、 점수를 하지요? 占いをしたり 부적 붙이지요? お札も持って、 제사 지내지요? 法事もしたり、 날짜 보지요? また日にちも定め 사주 て、 팔자 관상 보지? 自分の運命や定めを信じたり、 결혼할 때 막 사주 팔자 보잖아요. 結婚するときもそのようなものを見たり、 양띠하고 이리띠인 거 늑대는 이 결혼 못하는 거 서로가 쌍극이니까 何年なのか、それらを見て決めたり、 사람을 짐승으로 맞춰서 운명을 판단하는 거예요. 人間の運命を動物に合わせて運命を計らったり、 뭘 빌어야 돼. また何かを見て拝んだり、 부적을 해야 돼. またお札やお守りを持ち歩 구슬을 き、 해야 돼. またお祓いなどをした그 り、 인간은 그게 잡혀 있어요. 人間はそのように囚われている。 왜? 사단이 지 앱이니까 なぜならサタンが自分の父である。 사단이 좋아하는 것을 할 수밖에 없어. サタンが喜ぶことをするしかないので 그래서 す。 왕이 오셨다. しかし王が来られた。 사단을 꺾을 수 있는 만왕의 왕이 오셨다. サタンを打ち砕くことができる万軍の王が来られた。 당신이 예수 믿는 순간에 사단에서 해방받는다. あなたがイエスを信じる瞬間、サタンから解放される。 운명에서 팔자에서 우상 숭배에서 당신은 자유함을 얻는다. 運命、定めからあなたは自由を受ける。 믿으면 당신은 사단에서 빠져나와서 하나님 자녀 된다 이 말. 信じればサタンから逃れ神の子供になる。 아유 쉽게 이야기하신다고 나보고. 本当に簡単な話ですねと言いました。 예수는 당신에게 그리스도 일을 하러 오셨다. イエスはあなたにキリストの働きをするために来られた。 하나님 만나는 길이요. 神に出会う道であり、 죄 문제 해결하는 예수님이요. 罪の問題を解決される方であり、 사단에서 빠져나오는 그리스도요. サタンから逃れることができるキリスト。 그 일을 하러 오신 분이 그리스도다. その働きをするために来られた方がキリストだ。 지금 믿으면 영접하면 당신은 영접하는 자 그 이름을 믿는 자는 하나님의 자녀가 되는 권세를 주신다. 受け入れる者、その名を信じる者には神の子供になる特権を与えられる。 당신이 예수 믿는 순간에 당신 속에 성령이 내주하신다. イエスを信じる瞬間、あなたの中に主の聖霊が内住される。 하나님 자녀 되버린다. 神の子供になる。 천국을 보장받아 버린다. 天国を保証される。 언제 죽어도 괜찮다. いつ死んでも大丈夫。 우상미신 점수를 할 필요가 없다 말이지. 偶像に使える必要もない。 당신은 자유함을 얻었다. 誠の自由を得るようになる。 예수 믿겠느냐? イエスを信じるか。 예수 그리스도 믿겠느냐? イエス・キリストを信じるか。 이분이 운전하다가 차를 한쪽에 딱 대는 거요. その方が車を止めて、車を道の横に止めました。 내가 예수 믿겠습니다. 私がイエスを信じま 내가 す。 구원받기를 원합니다. 救いを受けることを願います。 그러면 영접 기도하라 그랬어요. じゃあ受け入れの祈りをしようと言いました。 성경에 마음으로 믿어 의에 이르고 입으로 시인하여 구원받는다 그랬거든. 聖書に心で信じて義と認められ、口で告白し、救いを受けると書いてある。 그럼 내 따라해라. じゃあ私について祈ってください。 예수님, イエス様、 저는 죄인입니다. 私は罪人です。 하나님도 몰랐고 神も知らず、 내 마음대로 살았고 私が思うがままに 내 生きて、 뜻대로 살았고 私の心通りに生きて、 저는 죄인인지도 몰랐습니다. 私が罪人であることも知りませんでした。 이제 예수가 선지자요 제사장의 왕인 것을 믿고 고백합니다. しかし今はイエスが預言者であり、祭司であり、王であることを信じて告白します。 내 속에 오셔서 私のうちにおられ、 내 인생의 그러네. 주인 私の 되시옵소서. 人生の主人となってください。 하나님 자녀 삼아주시고 神の子供とされ、 나를 세상 끝날까지 인도하소서. 私を世の終わりまで導いてください。 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆でお祈りします。 아멘. アメン。 이사님 아멘이에요. その人がアーメンと答えました。 당신은 하나님 자녀야. あなたは神の子供になった。 당신이 이제 구원받았어요. もう救われることになった。 이제 교회 가도 괜찮은 거예요. もう教会に行っても大丈夫だ。 하나 부탁했어요. で、一つ願いました。 집에 가거든 당신 마누라한테 질문해라. 家に帰ったらあなたの妻にも質問してみなさい。 예수가 그리스도인데 예수가 누구냐고 한번 질문해봐라. イエス・キリストが一体どういう方なのかを質問してみなさい。 당신 그리스도 뜻 아냐? あなたもキリストの意味を知っているのか 한번 질문해봐라. 一度質問してみなさいと。 대답 못할 것이다. 多分答えられないだろう。 당신 부인은 열심히 교회를 다녔지. あなたの妻は熱心に教会に通っただけで、 그리스도를 믿은 게 아닐다. キリストを信じたわけではないかもしれない。 질문해서 당신이 가르쳐주라. だからその質問をしてからあなたがまた教えてあげなさい。 여러분 틀린 신앙 가지고 교회를 100년 가도 소용없어요.
皆さんが間違った信仰を持って教会を100年通っても意味がありません。 저는 목사지만은요, 여러분, 저는 예수가 그리스도인 걸 몰랐어요. 私は牧師でしたが、イエスがキリストであることを知りませんでした。 저는 교회를 얼마나 열심히 다니는지 몰라요. 私は教会をどれほど熱心に通っていたかわかり 뭐 ません。 어릴 때부터 다녔으니까. 幼い頃から通っていました。 교회까지 다니면 되는 줄 알았어. 教会に通えばいいのかと思いました。 착하게 살고, また良いことをしながら 깨끗하게 살고, 清く生きながら 거짓말하지 않고, 嘘も言わ 또 ず 다른 사람도 특별하게 윤리적, 도덕적으로 살면 구원받는 줄 알았어요. 倫理的に道徳的に生きれば救われると思ってました。 No. 違います。 예수님은 에레미야가 아니에요. イエス様はエレミヤではありません。 어느 교회 가면 뭘 달라, 은사 달라, 불 달라, 엘리야가 아니라 이 말이에요. またある教会では賜物をください、火をくださいと祈りますが、イエス様はエリアではありません。 예수님은 세례 요한이 아니요. イエス様はバプテスマヨハネでもありませ 그 ん。 주님이 질문했잖아요. だから主が質問なさいました。 사람들이 나를 누구라 하느냐 이 말. 人々は私を何と言いますか？ 아, 사람들이 엘리야라고 그럽니다. 에레미야, 착한 사람, 엘리야는 불 받는 사람, 세례 요한은 뭐 발언만 하는 사람, 선자는 말씀을 가르치는 사람이라고 합니다. エレミヤだと、またエリアだと、またバプテスマヨハネのように正しいことを言ったり、また預言者のようにいろいろなことを教えてくれる人だと言っています。 예수님이 아니라 이 말이에요. しかしイエス様は違うと言いま 그리고 す。 제자들이 물었죠. また弟子たちに聞きました。 너희는 나를 누구라 하느냐 이 말. ではあなた方は私を誰だと思いますか？ 제자에게 물어본 겁니다. 弟子たちに聞いたわけで 그때 す。 베드로가 뭐라 했어요? その時ペテロが何と言いましたか？ 주는 그리스도시요 살아계신 하나님의 아들입니다. あなたは生ける神の御子キリストです。 주는 그리스도라 이 말이에요. あなたはキリストです。 주 예수님은 당신은 그리스도라 이 말이에요. 主イエス、あなたはキリストです。 우리에게 하나님 만나는 길을 가르쳐 주러 오신 분입니다. 私たちに神のと出会う道を教えられる。 제 문제 해결하러 오신 하나님이십니다. 罪の問題を解決されに来られた方。 사단에서 우리를 해방시켜 주러 오신 만왕의 왕 되신 하나님이십니다. サタンから私たちを解放なさる万軍の王である神であります。 이 무식한 베드로가요 그리스도를 바로 고백한 거예요. 無知であったペテロがキリストを正しく告白したわけです。 주님이 칭찬했죠. 主が褒めました。 바요나 시몬아 네가 복이 있도다. バルヨナシモン、あなたは幸いです。 이 복이 뭡니까? 예수가 그리스도를 아는 게 복이요. 幸いとはイエスがキリストであることを知るのが幸いです。 진짜 복을 찾으라 이 それが 말이에요. 本当の幸いであります。 여러분이 교회 다니는 사람이 복을 진짜 복을 가지고 있는데 자꾸 가짜 복을 교회에서 찾으니까 하나님하고 안 맞는 거요. 教会に通っている人は本当の幸いを持っているのに、いつも偽りの幸いを求めているから神と合わないのです。 구원받은 게 복이요. 救いを受けたことが幸いです。 예수 믿는 게 복이에요. イエスを信じることが幸いです。 예수님이 여러분 속에 와 계세요. イエスが皆さんの内側に来ておられます。 너희가 하나님의 성전인 것과 하나님의 성령이 너희 속에 거하시는 줄 알지 못하느냐 이 말이에요. あなた方が神の神殿であり、あなた方のうちに神の霊が宿っておられることを知らないのか。 하나님을 찾으러 다니는 게 아니에요. 神を探し求めるのではありません。 하나님은 여기 있다 저기 있다 하는 게 아니라 네 속에 있다 이 말이에요. 神はあっちこっちにいるのではなく、あなたの中にいると言われました。 제가 한국에 뭐 옛날에 많이 나갔으니까 이 커피숍에 갔어요. 私が韓国のあるコーヒーショップに行きました。 그러니까 낮에는 커피 팔고 밤에는 이제 술 파는데요. 夜はお酒を売っているところです。 그래서 이제 그 밤에는 마담이고 이제 그 주인이 오니까 커피를 차를 한 잔 커피를 시켰어요. で私がそこに行ってコーヒーを一杯注文しました。 그래서 당신도 한 잔 해라 그랬어요. あなたも一杯しなさいとどうぞと言いました。 이 사람 주인이 오늘 뭐 낮에 절에 갔다 왔다는 거예요. その主人が私は昼間お寺に行ってきたというの 뭐 です。 절에 왜 가냐고 물어봤어요. でなぜお寺に行きますかと聞きました。 답답해서 갔다는 거예요. もどかしくて行ったと言い 뭐 ました。 장사도 안 되고 막. 商売もうまくいかず、 가서 좀 빌면은 불공 드리면 좀 마음이 편할 줄 알고. 行って何かを捧げれば少し心も安らかになると思って行ったと。 그러냐고. あ、そうですか。 그러면 또 내일은 어떻게 할 거냐. じゃあ明日はまたどうしますか。 내일도 장사 안 될 수 있지 않냐. 明日も商売がうまくいかないか 그럼 もしれない。 내일도 산에 올라가야 되겠네. じゃあ明日もまた山登りをする。 모레는 어떻게 할 거냐. じゃあ明後日はどうする。 또 마음이 괴로울 거 아니냐 이 ま 말. た苦しみがやってく 또 る。 올라가야 되겠네. じゃあまた山へ登る。 당신은 오르락 내리락 평생 그러다가 끝나겠네. じゃああなたは一生山を行ったり来たりして終わるのか。 안 갈 수도 있다. そこに行かなくてもいい方法がある。 갈 필요 없다. 行く必要がない。 지금 당장 예수 믿고 구원받으면 당신 갈 필요 없다. 今すぐイエスを信じて救われれば行く必要がない。 하나님은 내가 찾으러 가는 게 아니에요. 神は私が探し求める方ではありません。 구원은 하나님이 나에게 오신 거예요. 救いとは神が私に来られることです。
사람들은 신을 찾으러 가요. 人々は神を探し求めています。 절에 가자. お寺に行こ 남녀 혼합경교 う。 가자. 創価学会に 뭐 行こ 자꾸 찾으러 가요. う。いろいろと探し求めています。 여러분 하나님을 어떻게 찾습니까? 皆さんがどのようにして神を見つけることが 내가 できるでしょうか。 죄인인데 私が罪人なの 어떻게 に 하나님을 만날 수 있어요? どのようにして神と出会うことができるでしょうか。 하나님을 만날 길이 없어요. 神に出会える道などありません。 의인은 없나니 하나도 없어요. 땅에서는 義人はいない、一人もいないと言われまし 다 た。 우리는 죄인이요. すべての人が罪人です。 그래서 우리는 하나님을 못 만나요. だから私たちは神に出会うことができません。 복음은 하나님이 우리를 만나러 오셔야 돼요. 福音は神が私たちに出会いに来られたということです。 그래야 구원받을 수 있어요. そうしてこそ救われることができる。 내가 어떻게 수상을 만나요? 私がどのようにして総理に会うことができるでし 내가 ょう 어떻게 か。 국회의원을 만납니까? 国会議員に会うことができるでしょうか。 인간도 인간을 못 만나요. 만날 수가 없어요. 出会う道がありません。 구원은 하나님이 우리를 만나주러 오시는 거예요. 同じように救いとは神が私たちを出会いに来られたというこ 그 とです。 성탄절이 뭡니까? クリスマスは何でしょう。 하나님이 인간의 몸을 입고 이 땅에 오셨다 이 神 말이에요. が人間の体をしてこの世に来られたということ。 그분이 예수 그리스도라 이 その 말이에요. 方がイエス・キリストであるということです。 하나님이 오셨어요. 神が来られました。 우리를 만나주러 오셨다 이 말이에요. 私たちに出会うために来られた。 그래서 우리는 구원받는 거예요. だから私たちが救われるわけです。 교회는 있는데 예수가 없어요. 教会はあってもイエスがありません。 참 요즘 희한해요. 本当におかしな世界、よく 예수는 です 있는 교회는 있는데 예수가 없다니까. 教会はたくさんあってもイエスがありません。 착하게 살아라. いいことをしなさい。 깨끗하게 살아라. 清く生きなさ 죄 い。 짓지 말라. 罪を犯しちゃいけない。 범죄하지 말라. 살인하지 말라. 犯罪をしちゃいけない。殺人をしちゃいけない。 뭐 다 하지 말라는 거예요. すべてがしてはいけな 술 いんです。 먹지 말라. 담배 피우지 말라. お酒を飲んじゃいけない。タバコを吸っちゃいけない。 옛날에는요, 제가 어릴 때는요, 술 먹고 담배 피우면 지옥 가는 줄 알았어요. 私が子供の時はお酒を飲んでタバコを吸えば地獄に行くと 그럼 学びました。 교회 와서 구원받으려면 담배 피우면 안 되고 술 먹으면 안 돼요. 왜? 지옥 가는 줄 な 알았어. ので、教会に来て救いを受けるためには、タバコや酒をしちゃいけない、地獄に行ってしまうから。 이거요, 교회가 참 엉터리요. だから教会が本当にめちゃくちゃです。 구원은 예수 믿으면 구원받는 거예요. 救いはイエスを信じれば救われるんです。 주 예수를 믿으라. 그리하면 너와 내 집의 구원을 얻으리라 主 그랬잖아요. イエスを信じなさい。そうすればあなたとあなたの家族が救われます。 오른편 강도 예수님이 십자가에 달려들을 때 오른편 강도가 착한 일을 했습니까? イエス様が十字架を背負われるときに、右の十字架を背負っていた強盗がいいことをしたでしょうか。 이 강도가 선한 일을 했어요? その強盗が何かいいことをしたことがあ 교회 るでしょうか。 다녔어요? 教会に通ったことがあるでしょう 다녀본 か。 적이 없어요. 強盗はそういうことをしたことがありません。 죽는 순간에 예수가 그리스도인 걸 알았어요. 死ぬ瞬間、イエスがキリストであることを知りました。 주여 나를 기억하옵소서. 主よ、私を覚えてください。 죽는 순간에 예수가 그리스도인 걸 믿은 거예요. 死ぬ瞬間、イエスがキリストであることを信じたわけです。 윤리 도덕으로는 구원 못 받아요. 倫理道徳では救われません。 나쁜 놈인데, 悪いものなの 악한 놈인데 悪なものなのに。 구원은 그거와 상관이 없어요. 救いはそれとは関係ないのです。 예수가 그리스도를 믿으면 되는 거예요. イエスがキリストであることを信じればいいんで 그때 す。 주님이 뭐라 그랬어요? その時主が何と言われましたか。 오늘 네가 나와 낙원에 함께 있으리라. 今日あなたが私と楽園に共にいるだろうと言われました。 할렐루야. 복음은 하나님이 주시는 거예요. 福音は神から与えられるものです。 구원은 하나님이 주시는 거예요. 救いは神が与えられるものです。 은혜로 주시는 거예요. 恵みによって与えられるものです。 여러분은 감사해서 받으면 돼요. 皆さんは感謝でそれを受け取ればいいのです。 구원은요, 돈으로 계산할 수가 없어. 救いはお金で計算することもできません。 천국을 어떻게 돈으로 계산해요? 天国をどのようにしてお金で計算できる 우리는 그러면 돈을 1억 가져오라. 우리는 구원 못 받아. 例えば1億を持ってきなさい。私たちは救われません。 부자만 구원받을 수 お 있어. 金持ちだけが救われるでしょう。 우린 돈이 없으니까 私たちにはそういうお金もありません。 복음은 그게 아니에요. 福音はそういうものではない 돈 のです。 없는 자, 가난한 자, 죄 있는 자, 없는 자, 똑똑한 놈, 안 똑똑한 놈 무조건 오라 이 말이에요. お金があってもなくても、賢くても賢くなくても、無条件来なさい。 주 예수가 그리스도를 믿으라 이 말이에요. イエスがキリストであることを信じればいい。 그래서요, 은혜로 그냥 주시는 거예요. 神が恵みによって与えられるものです。 아멘. 참 하나님 은혜 받은 사람들이 여러분이 은혜 갚으면서 사셔야 돼요. そのような恵みを受けた皆さんが、その恵みをまた神に返しながら生きていかなければいけません。 교회는 있는데 예수가 없어요. 教会はあってもイエスがない。 예수는 있는데 그리스도가 없어. イエスは知っていてもキリストがない。 그리스도 뜻도 몰라. キリストという意味も知らない。 그리스도 안에 언약, 왜 예수님이 하나님 나에게 언약을 주셨다 이 말이에요.
神が私たちに契約を与えられたのに、 하는 일, 우리에게 이제 하는 일이 있고 하나님 언약이 우리 속에 있다 이 말이에요. 私たちがしなければいけないことがあり、神の契約が私たちにあるのです。 그 일을 하다가 천국 여기서 하나님 나라에 살다가 하늘나라로 가는 거요. ここで神の国の働きをして、また神の国に行くのです。 성경 속에 성공자들이 많이 나와요. 聖書の中には成功者たちがたくさん出てきます。 그 사람들은 그때 사람이요. 彼らはその時代の人です。 여러분이 성공하셔야 돼. 皆さんがこの成功をしなきゃいけません。 성경에 아브라함, 요셉, 다윗을 보면 안 돼요. 그때는 그때 지금 여러분이 성공하시라 이 말이에요. 当時のアブラハム、ダビデではなく、この時代皆さんがその成功をしなきゃいけません。 아니 요셉이 이랬구나. ヨセフがこうだった。 할렐루야. ハレルヤ。 다윗이 이랬구나. ダビデがこうだった。 할렐루야. ハレルヤ。 아브라함이 이랬구나. 할렐루야. アブラハムがこうだったんだ。 다니엘이 사자굴 속에 살았구나. 할렐루야. ダニエルが獅子の穴にも入ったんだ。 그거는 그 사람의 사람이에요. 그 사람이요. その人の話です。 여러분이 아니라 이 말이에요. 皆さんではありません。 여러분이 그렇게 되시라 이 말이에요. 皆さんがそうならなければいけないのです。 지구가 돌아가요. 地球は回っています。 왜 지구가 지금도 돕니까? なぜ今も地球が回っているのでしょうか。 하나님이 하실 일이 있기 때문에 도는 神が 거예요. なさることがあるから回っています。 언약은 하나님의 약속이잖아요. 契約とは神の約束です。 하나님의 약속에 성취될 것이 남아있기 때문에 지구는 지금 도는 거예요. 神の約束の成就が残っているから今も地球は回ってい 그래서 る。 여러분은 언약의 사람이라. だから皆さんが契約の人です。 여러분이 하나님이 하시고자 하는 언약, 약속이 여러분에게 있다 이 말이에요. 神が成し遂げようとしている契約、約束が皆さんにあるのです。 그래서 구원받은 자는 하나님과 통하는 사람이에요. だから救いを受けた者は神と通じるものです。 여러분 거듭난 자는 구원받은 자는 하나님의 뜻을 알 수가 있어요. 新しく生まれた者は神の御心を知るようになります。 구원받는 자는 성령의 내석에 오시는 거예요. 救いを受けた者は聖霊が内側に宿られます。 영적인 존재 되는 거예요. 霊的存在になるわけです。 영이 영 하나님과 통하는 거예요. 霊をもって神と通じるようになります。 성령이 내주어 계시니까 聖霊が内住されているので。 여러분은 하나님의 뜻을 알 수 있어요. だから皆さんは神の御心を知ることができるようになる。 한 사람도 예외 없이 구원받은 자는 하나님의 뜻이 뭔가를 아는 거예요. 一人も例外なく救われているなら神の御心が何であるのかを知るようになります。 하나님은 구원받은 자 자신의 뜻을 알려줍니다. 神は救いを受けた者にご自分の御心を表します。 기억하세요. 忘れないでください。 아이고 내가 예수 믿고 왜 이런 모양 이렇게 어렵고 이렇게 힘들고 내가 왜 이 모양 됐습니까? 분명히 하나님은 당신이 그렇게 되기 전에 뜻을 알려 주었어요. なぜ私がイエスを信じているのにもこのような姿になったのでしょうかという時に必ず神はその前に神の御心をあなたに表したはずです。 당신이 하나님의 뜻을 무시했기 때문에 당연히 그렇게 된 거예요. その神の御心を無視したから当然そのようになっただけ。 필연적으로 된 거예요. 必然的になったわけで 그건 す。 절대적인 거예요. 絶対的なことです。 그래서 예배 잘 보라, 이 말씀 잘 들으라 이 だ 말. から礼拝を通して正しく御言葉を聞かなければいけません。 여러분의 뜻을 알려 줍니다. 神は皆さんに神の御心を知らせます。 여러분 미래에 대해서 알려 주신다 이 皆さん 말이에요. の未来に対しても知らせます。 그래 점 볼 필요가 없어요. だから占う必要もありません。 굿할 필요가 없어요. お祓いなども必要ありません。 누구에게 찾아가서 뭘 나는 어떻게 됩니까? 알려 주세요. 할 필요가 없는 거예요. 誰かに尋ねて私はどうなるでしょうかそういう必要はないのです。 말씀에서 다 줘요. 御言葉を通して全てを与えられます。 노아에게 미리요 방주 만들어라. ノアにもあらかじめ箱舟を作りなさい。 내가 홍수로 심판할 것이다. 私が洪水の裁きを与える。 네와 네 가족이 살려면 방주 만들어라. あなたとあなたの家族が救われるために箱舟を作りなさい。 가르쳐 주는 거예요. そのように教えられます。 아브라함아 가나안 땅으로 가라. アブラハムにもカナンに向かいなさい。 땅까지 가르쳐 주시는 거예요. その目的地まで教えられます。 가면은 아브라함은요 믿음의 조상 되는 거예요. そこに行ってアブラハムは信仰の先祖となるわけです。 요셉에게는 꿈으로 가르쳐 줬어요. ヨセフにも夢を通して教えられました。 그러니까 노예로 감옥에 가도 괜찮다 이 말. だから奴隷や牢屋に入っても大丈夫だ。 너는 애굽 복음할 것이라. 이 말. エジプトの福音化をするものだから。 예수님께서 십자가에 죽으시는 거 미리 다 말씀했어요. イエス様が十字架で死なれることもあらかじめ御言葉で教えられました。 제자들이요 말씀을 우습게 듣는 거예요. しかし弟子たちがその御言葉を軽く考えるわけです。 내가 부활할 것이다 미리 말씀했어요. 私が蘇るだろうということもあらかじめ言われました。 제자들이 우습게 듣는 거예요. 弟子たちがそれを軽く聞くわけです。 지금 교인들이 하나님 말씀을 농담으로 여기는 거예요. 今生徒たちも神の御言葉を冗談として受けている。 하나님은 여러분 개인 한 사람 한 사람 하나님의 자녀이기 때문에 여러분이 미래에 대해서 일어날 일이 말씀을 주시는 거예요. 一人一人が神の子供であるために皆さんの未来に対して神は御言葉で教えられます。 소돔 고모라 성 보세요. ソドムとゴモラも見てください。 롯의 그 사위들 보세요.
ロトとその子供たちを見てください。 소돔고모라 멸망할 것이다. 주님 알려 줬잖아요. ソドムとゴモラは滅びると主は教えられました。 하나님 말씀을 농담으로 여겼더라 그랬어요. しかし神の言葉を冗談として受け止めたと書いてあります。 지금도 똑같아요. 今も同じです。 하나님 말씀을 농담으로 여겨요. 神の言葉を冗談として受け止めています。 설마 그러다가 망하는 거예요. まさかまさかと考えていて、結局 유대인들이 滅びる 어떻게 망합니까? 유대인들이 ユダヤ人たちがどのようにして滅びましたか。 하나님이 유대인으로 오셨는데 神がユダヤ人として来られました。 그들은 착각했죠. 彼らはだから錯覚したのです。 하나님 예수님은 유대인이 아니요. イエス様はユダヤ人ではありません。 만왕을 구원하러 오신 구원자예요. すべての国を救われるために来られた救い主です。 예수 그리스도를 안 믿은 거예요. しかしそのイエス・キリストを信じないわけです。 그래서 망한 거예요. だから滅びたわけです。 여러분 지금 우리가 일본에 살고 있지만 하나님의 언약을 성취시키는 일본 땅에 언약을 성취시키는 시간표 속에 여러분과 제가 이 교회가 있는 거예요. 皆さんが今日本で暮らしていますが、この日本に神の契約を成し遂げる神の働きの中に皆さんと私たちがいるわけです。 이 교회가 해야 할 일, 여러분이 해야 할 일, 하나님의 말씀을 계속 주시는 거예요. この教会がするべきこと、皆さんがするべきことを御言葉で続けて教えられます。 마가복음 4장 11절. マルク4章11節 하나님의 나라의 비밀을 너희에게 주었다 그랬어요. あなた方には神の国の奥義が与えられていますと言われました。 그래서 여러분 진정한 포럼을 하셔야 돼요. だから皆さんは誠のフォーラムをしなきゃいけません。 제일 중요한 포럼은 나를 발견해야 돼. 一番重要なフォーラムは私を見つけるフォーラムです。 교회 와서 뭘 달라 하지 마. 나를 발견하세요. 教会に来て何かをくださいではなく、私が誰なのかを見つけてくだ 내가 さい。 누구냐 이 말이에요. 私が誰なのか。 나는 운명에서 주님의 나를 구원해 주셨구나. すべての運命から主が私を解放された。 나를 새롭게 피조물 새로운 존재로 바꾸셨구나. 私を新しい存在として変えられた。 내 주인은 그리스도구나. 私の主人はキリストだ。 진정한 포럼을 하셔야 돼. 誠のフォーラムをしなければいけません。 종교인처럼 뭘 달라고 막 떼서면 안 와요. 宗教人のように何かをくださいください言っても来ません。 내가 하나님이 내 주인이구나. 神が私の主人である。 하나님이 나에게 주신 것이 있구나. 神が私に与えられたものがある。 나의 건강도 재산도 모든 것이 私の健康や財産やすべてのものが 하나님이 주신 거구나. 神が与えられたもの。 그러면 내가 살면서 먼저 해야 할 것이 뭐냐, 나중에 해야 할 것이 뭐냐, 우선순위가 있구나. じゃあ私が生きながら先にするべきことを後にしていいことを優先順位がある。 주가 있고 부가 있는 거예요. 主があって福がある。 서론이 있고 본론이 있는 거예요. 序論があって本論がある。 먼저 해야 할 것이고 나중에 해야 할 것이 있어. 先にするべきことがあって後でするべきことがある。 그건 여러분이요 알아야 된다. それらを皆さんが知らなければいけない。 교인들이 전부 다 거꾸로 하고 있는 し 거예요. かし信徒たちがほとんどそれを逆さまにしてい 그러니까 ます。 종교식으로 하고 있는 거예요. 宗教的にしているわけ 내 です。 거 먼저, 私のものを 내 가정, 내 출세, 내 거 먼저. 私の家庭、私の出世。 하나님 거는 나중에요. 神のものは後に 이게 です。 꼭 종교식으로 하는 거예요. そのように宗教的にしています。 종교는 전부 다 자기 거 먼저예요. 宗教はすべて自分のものが先で 복음은 す。 그게 아니요. 福音はそうではありません。 하나님 것이 먼저요. 神のものが先です。 너희는 그의 먼저 그의 나라와 그의 의를 구하라. 그러면 내가 모든 걸 다 주겠다 이 あな 말. た方はまず先にその国と義を求めなさい。そうすれば、すべてのものを私が満たします。 이게 치유가 안 돼요. その部分に癒されないので 여러분 す。 교회는 은혜 받았다는 말은 치유받는 거요. 教会で恵みを受けたというのは癒されるということ 아이 です。 목사님 설교 좋으시네. あ、牧師の説教がいい。 안 あ、 좋으시네. 良くない。 그게 아니요. そういう話ではありません。 여기는 병원이요. ここは病院です。 영적인 병원이요. 霊的病院です。 하나님은 여러분을 먼저 고치기를 원하는 거예요. 神は皆さんを癒すことを願われる。 미안한 말씀입니다. 여러분은 병자입니다. 申し訳ありませんが、皆さんは病人です。 육신의 병도 있겠지만은 肉体の病気もあるでしょう。 여러분 영적인 병자입니다. 霊的な病人です。 병부터 고쳐야 돼요. それから治さなければいけない。 하나님을 잘못 알고 있는데 神を間違って知っているのに、 창세기에서 하면 나 중심으로 살고 있는데 自分中心で生きているのに、 창세기에서 하면 사단이 너 말씀 듣지 마. 너 선악과 따먹어. 너가 최고야. 치유받아야 될 거 아니에요. 創世記3章でサタンが言ったように、あなたが最高だという、その部分を癒されなければいけません。 여러분 교회 와서요. 여러분이 돈 달라 옷 달라 뭐 달라 할 필요 없어요. 그건 나중에 오게 돼 있어요. 教会に来て、これをください、あれをください、言う必要はあります。それは後に来るようになっています。 건강 달라 하지만 여러분이 치유받으면 건강은 오는 거예요. 健康くださいではなく、皆さんが癒されれば健康も来るようになっています。 여러분 영적으로 병자들은요. 영적으로 말씀 듣고 치유받아 버리면 돼요. 霊的な病気を御言葉を通して癒されなければいけません。 복음 가진 자가 그래서요.
은혜 받았다는 말은 하나님의 신에 자꾸 감동받는 거예요. 福音を持ったということは、神の霊にいつも感動を受けるものです。 전에 내가 강했어요. 以前は私が強くあ 자기가 りま 팔팔 した。 살아가지고 말해. 私が生き生きとしていました。 할 말 다 하고 言いたいことを全部言って、 교회 와서 막 불신앙하고 말해. 教会に来ていて不信仰もして、 아니요 이제는 しかしもう違います。 여러분이 하나님의 신으로 감동받는 게 은혜예요. 皆さんが神の霊が皆さんに宿っているのが恵みで 그럼 す。 여러분 달라집니다. そうすると皆さんは変わります。 문제 왔을 때 경제 보는 눈이 달라요. 経済を見る目も変わってきます。 물질 보는 눈이 달라요. 物質を見る目も変わってきます。 경제인데 복음 경제라. 経済ですが福音の経済。 이제는 뭐냐 복음 경제라. 福音の経済である。 전도 선교 경제라. 伝道宣教のための経済。 옛날에 돈 생기면요 이거 먹고 옷 사야 되겠다 여행 가 뭐 해야 되겠다 전부 다 자기 중심이. 以前お金があればこれを買おうあれを買おうすべて自分中心の考えでした。 이제는요 눈이 달라져. しかしこれからは目が変わります。 전도 선교, 伝道と宣教、 복음 운동, 福音運動、 세계 복음화 世界福音、 눈이 달라지는 目 거예요. が変わってくるわけです。 문제 보는 눈도 달라지. また問題を見る目も変わってきます。 옛날에는 문제 오면요 염려하고 근심하고 잠도 못 잡고 막 전화질 하고 이랬는데 이제는 문제 보는 눈이 달라져. 以前は問題の前で眠れずに悩んで電話をかけたりしていたのに、今は問題を見る目が変わります。 문제 오면 잠이 더 잘 와. 問題があったらむしろよく眠れる。 왜? 답을 얻었으니까. なぜならすでに答えを得ているからです。 문제 속에 답이 있는 거요. 問題の中に答えがあります。 우리가 답이 없으면 잠자기가 어려워요. 答えがなければ眠ることもできないでしょう。 답을 찾으면 편안해요. しかし答えがあれば安らかです。 여러분 시험 문제 속에 문제가 나오면 그 답이 있잖아요. 皆さんがテストを受けるとき、そこにも答えがあるはずです。 하나님은 문제 속에서 우리의 답을 거기 속에 주셨다 이 말이에요. 神は問題の中に答えを与えられています。 그러면 미래 보는 눈이 열려. なので未来を見る目も開きます。 옛날에 늘 앞에 것만 봐. 以前はいつも目の前のものばかり見ていた。 내 거 지금 내 거. 今は私の 내가 잘 먹고 잘 사는 거. 今私がよく食べ 내 てい 자식 く。 잘 되는 거. 私の子供がうまくいくこと。 그건 틀린 건 아니에요. もちろん間違いではありません。 그것도 필요해요. 必要です。 근데 이 사람 눈은 앞에 것밖에 몰라. しかし以前はそのような目の前のものしか知らなかった。 하나님의 영안이 안 열려. 神の霊の目が開かれます。 이제는 여러분이 은혜 받으면 저 미래가 보이는 거예요. しかし恵みを受けることで未来が見えてきます。 멀리 그게 보인다 이 말이요. 遠くのものが見えてきます。 그게 은혜 받은 사람이에요. それが恵みを受けたも 자 のです。 오늘 갈렙이 이야기합니다. 今日カレブの話です。 오늘 저는요 우리 교회가 여러분 교인들이 갈렙이 필요한가 아니요 갈렙 같은 사람이 많을수록 좋은 거예요. 今この教会にカレブが必要なんじゃなくて、カレブのような人がたくさんいればいるほどいいわけです。 갈렙은 어떤 믿음을 가졌어요? カレブはどのような信仰を持っていましたか？ 위드의 믿음을 가졌어요. ウィズの信仰を持ってい 위드 ました。 하나님이 나와 함께 한다는 거예요. 神が私と共におられる。 자 여러분이 지금 구원받으면요 하나님이 나와 함께 계시구나. 救いを受けた皆さん、神が私と共におられる。 내가 교회구나. 私が教会だ。 여러분이 성전이니까 皆さんが神殿だからで 하나님이 す。 나와 영원토록 함께 계시구나. 神が私と永遠に共におられる。 갈렙은 뭔 일을 하기 전에 위드의 믿음을 가졌다 이 말. カレブは何かをする前にウィズの信仰を持っていたのです。 하나님과 나와 하나 공동체가 됐다 이 말이에요. 神と私と一つの共同体になる。 아 떨어질 수가 없어요. 離れることができない。 내가 복음 공동체야. 福音共同体。 하나님의 언약의 내석 언약 공동체. 神の契約と一つとなった契約共同体。 하나님의 분리된 게고 하나님이 내가 하나님 속에 하나님이 내 속에 와 계시는 거예요. 私が神の中に、神が私の中に来ておられる。 자, 이 눈이 열려야 돼. このような目が開かれなければいけない。 하나님이 위드 나와 함께 계시구나. 神が私と共におられる。 여러분 공동체. 共同体。 저는 우리 교회가 공동체가 되기를 바랍니다. 私はこの教会が共同体になることを願います。 너 박집사, 이집사, 김집사 너가 아니에요. 하나의 하나님의 공동체라 이 말이요. あなたではなく一つの神の共同体。 이 교인들은요 전부 다 개인주의예요. しかし全ての生徒が個人主義です。 사단은 분리시키잖아요. サタンは分離させるもの。 이간시킨단 말이에요. 罹患させるものです。 너 똑똑해. 너 혼자 잘 나가면 돼. あなたが賢いからあなたが立派になれば、 너만 성공하면 돼. あなただけ成功すれば。 갈렙은 그게 아니요. しかしカレブはそうではありません。 이스라엘 나라가 이 하나님과 함께하는 공동체구나. この国が神が共におられる共同体だ。 교인 한 사람 한 사람을 귀하게 봐야 돼요. 生徒一人一人を尊く見なければいけません。 공동체니까 共同体であるからです。 이게 모자라고 쓸데없는 사람은요 막 교인들을 우습게 여기고 막 핍박하고 정지하고 그건 공동체가 아니에요.
人を軽く考えたり、迫害したり、批判したり、それは共同体ではありません。 약한 자가 있습니까? 弱い者がいれば、 병든 자가 있습니까? 病ある者がいれば、 영적으로 정신적으로 좀 이상한 사람이 있습니까? 霊的に精神的におかしい人がいれば、 하나님은 그 사람을 구원시키러 오셨어요. 神はその人を救われるために来られたのです。 가족이란 말, 공동체. 家族、共同体です。 여러분 세상에서 세계에서요 공동체를 가장 잘하는 나라가 유대인이에요. 全世界でこの共同体を最もうまくやっている国がユダヤ人で 저기 す。 이스라엘이란 말이에요. イスラエルであるわけです。 유대인들 ユダヤ人たち、 인구가 1,500밖에 안 돼. 1500くらいしかない人口です。 세계 0.2%밖에 안 돼. この全世界の人口の 0.2% にしかない。 이스라엘 나라는 자기 나라 민족 반밖에 안 쓰고 반은 바깥에서 살고 있어. また、イスラエルの民は半分だけがイスラエルに住んでいて、残りいならの半分は全世界に散らされています。 이 나라 한번 보세요. その国を見てみてください。 이집트에 400년 동안 잡혀 있었잖아요. エジプトに400年間囚われていました。 지금 이집트 애굽의 그 건물은 전부 다 이스라엘이 노예될 때 지은 거예요. 今、エジプトに残っているそのピラミッドなどは、すべてエジプトに奴隷といるときにイスラエルが建てたものです。 잡혀 있었잖아요. そこに囚われてい 그리고 ました。 히틀러에게 뭡니까? 600만 명이 희생됐죠? また、ヒトラーによって600万人が犠牲になりました。 홀로코스트라는 건 유대인들이 그렇게 망한 거예요. ホロコーストに行くと、そのようなユダヤ人の滅亡のものが残っています。 2000년 동안 나라 없이 방랑한 거예요. また、2000年間国もないままさまよっていました。 그리고 이 나라의 이 사람들 사상이 뭐냐? しかし彼らの思想は何なのか。 흩어지면 죽고 뭉치면 산다는 거예요. 散らばれば死んで、集まれば生きるということです。 딱 하나가 되는 겁니다. そして一つになります。 이 유대인들 역사가 그래요. ユダヤ人の歴史がそうです。 이는요, 내가 종교를 유대교로 개종합니다 하면은요, 종교만 바뀌는 게 아니에요. 私がユダヤ教になりますと言ったら宗教だけが変わるわけではありません。 그 순간에 이 사람은 유대인들이 한 가족이 되는 거예요. その瞬間からユダヤ人の一つの家族となります。 가족이 공동체가 가족 공동체가 되는 거예요. 家族共同体となるわけです。 그래서 학교, なので学校や 병원, 病院や 교육, 教育や 결혼할 때 지참금 結婚するときなど 모든 것을 주위에서 다 주는 겁니다. すべてを周りから助けてくれます。 유대인들은요, 돈이 없어서 병원을 못 갔다, 학교 못 갔다, 그런 적이 없어요. ユダヤ人たちはお金がなくて病院に行けなかった、学校に行けなかった、そういうことはありません。 그래, 유대인은 거지가 없다는 거예요. ユダヤ人には戸籍がないと言います。 자기 가족이니까. すべてが家族だからで 그리고 す。 나라마다 해당이 있어요. 国ごとにユダヤの街道があります。 해당 가면요, 상자가 있는데 그게 돈이 들어가 있어요. 街道に行けばそこに箱がありますが、その箱の中にお金があります。 지금 구호금이요, 어떤 거 보조금이요. 簡単に言えば補助金のようなものが入って 거기에 와서요, 내가 먹을 것이 없다. そこに行って私が例えば食べるものがな 그럼 이 い。 사람은 자기 마음대로 일주일 동안 먹고 살 수 있는 돈을 가져갈 수 있는 권리가 있어요. その人はユダヤ人であればそこからいくらでもお金を持っていくことができる権利があります。 그걸 만들어 놓은 거예요. そのような箱も作ってあります。 다른 나라 사람에게 돈 굽고 다른 나라 영향 받지 못하도록 한 가족의 지체를 만들고 있어요. 일주일 동안 먹고 살 수 있는 돈을 마음대로 가져갈 수 있어요. 他の国や他の人からの影響を受けるんじゃなくて、本当にイスラエル人として生きていくことができるよう、一週間食べることができるお金をいくらでも持っていくことができます。 이스라엘 전쟁 나죠? イスラエルに戦争が起きれば、 세계 흩어진 나라가요. 돈을 보내는 거예요. 全世界に散らされている者たちがお金を送ります。 전쟁에 참가든지 못 가면 돈을 보내요. 戦争に参加するか行けなかったらお金を送りま 저게 す。 세계를 장악하고 있어요. だから全世界を今掌握しています。 공동체라 이 말이에요. 共同体です。 여러분 초대교회가 우리 마가다락방 교회가 공동체예요. マルコ屋上の魔の教会が共同体でした。 예수 공동체, イエス共同体、 복음 공동체, 福音共同体、 언약 공동체, 契約共同体、 하나님의 말씀 공동체, 神の御言葉共同体、 하나님과 통하는 공동체. 神と通じる共同体。 여러분은 아버지가 하나요. 皆さんは父親が一人です。 우리는 육신의 아버지다. 영의 아버지 하나님이 내 한 분밖에 없다니까. 肉の父親ではなく、霊の父である神は一人しかいません。 공동체예요. 共同体です。 우리 임마누엘 교인들은 잘 알아요. 교인들은 내 가족이요. 공동체 하나님과의 식구라 이 말이에요. 生徒たちは共同体であって、神の家族であります。 이 식구를
정죄하고 마음 아프게 만들고 그러면요 이건요 진짜 하나님하고 안 맞는 거예요. その生徒を非難したり、心を痛めさせたりするのは本当に神と合わないのです。 갈렙은 이걸 알았어요. カレブはそれを知っていました。 갈렙의 믿음은 임마누엘 믿음이에요. カレブの信仰はインマヌエルのまた信仰です。 그래서 하나님은 우리와 함께하는 거예요. 神が私たちと共におられる。 나와 함께하는 게 아니에요. 私と共におるだけではなく、 우리와 같이 함께하는 거예요. 私たちと共におられる。 그래서 복음이 통하는 거예요. なので福音が通じます。 설명할 필요 없어요. 説明する必要もありま 저는 す。 설명 잘 안 합니다. 私はあまり説明をしません。 여러분이 하나님 말씀이 맞다면은요 설명 들을 필요 그냥 따라오면 돼요. 神の御言葉がそうなら説明もいらずついていけばいいのです。 복음 공동체. 福音共同体。 여러분 못 알아들으면 설명을 자꾸 해야 돼요. 皆さんが聞き取れないと説明が必要になってきます。 설명하면 피곤해요. 説明をすればお互い疲れます。 공동체는 임마누엘 하나님이 우리와 함께이기 때문에 말씀 따라가면 돼요. 共同体とは、インマヌエル、神が私たちと共におられるので、御言葉についていけばいいのです。 목사와 통할 필요 없어요. 牧師と通じる必要もあります。 하나님과 통하면 돼. 神と通じればいいのです。 그분의 말씀과 통하면 돼. その方の御言葉と通じればいいのです。 이것이 하나님이 원하시고 하나님의 뜻이 맞다 그러면 그냥 가면 돼요. それが神の御心であり、神が願うことであるなら進めばいいのです。 갈렙은 이걸 가지고 있어요. カレブはそれを持っていました。 하나님이 나와 임마누엘하고 우리와 임마누엘하고 계시고. 神が私たちとインマヌエルされている。 그러니까 가는 거요. だから行くのです。 여러분 지금 보세요. 이스라엘 나라가 가나안 땅에 들어와서 가나안 땅을 분배하고 있다 이 말이에요. 今、イスラエルの地に入って、今、その土地を分配しています。 이스라엘 땅 이제 분배해서 그 땅을 찾으러 전쟁하러 가야 돼요. イスラエル地を分配し、それを得るために戦争に向かわなければいけません。 갈렙은 알고 있어요. カレブは知っていまし 야 た。 우리가 하나님 위드하고 계시구나. 神がウィズされている。 우리와 임마누엘하고 계시구나. 私たちとインマヌエルされている。 그래서 갈렙은 뭐 합니까? だからカレブは何をしますか？ 헤브론 산지를 내게 달라는 거예요. ヘブロンの産地を私にください。 하나님이 나와 함께 계시기 때문에 神が私と共におられるので、 다른 족속은 헤브론 산지를 달라고 소리 안 합니다. 他の人たちはそのヘブロンを私にくださいとは言いません。 왜? 거인이 살고 있어요. なぜならそこには巨人が住んでい 큰 る 요새입니다. 大きな要塞、 아주 강한 군대가 있습니다. ものすごい強い兵士がいます。 그걸 달라고 하지 だ 않습니다. からその産地をくださいと言いま 그는 せん。 갈렙은 그 산지를 내게 달라는 し 거예요. かしカレブはその産地を私にくださいと。 여러분 통을 크게 여셔야 돼요. だから皆さんの器を大きくしなければいけません。 갈렙이 왜 그럽니까? なぜカレブがそう言いますか？ 임마누엘 믿음을 가지고 있다 이 말. インマヌエルの信仰を持っていたからです。 하나님이 나와 함께 계실 것이다. 神が私と共におられる。 말씀은 성취될 것이다. 御言葉は成就される。 하나님의 뜻은 이루어진다 이 말이에요. 神の御心は成就される。 그러니까 헤브론 산지 아무도 달라지 않은 산지를 내게 달라는 거예요. だから誰も求めていないそのヘブロンの産地を私にください。 그게 이 서밋이에요. 영적 서밋. それが霊的サミットです。 다윗은 갈렙은 완리스의 믿음이에요. またカレブはワンネスの信仰を持っています。 여러분 어떤 문제가 있어도 흔들릴 필요가 없어요. どんな問題があっても揺れる必要はありません。 완리스 모든 것이 합력하여 하나님의 뜻을 이루어요. ワンネス、すべてに主が働かれ、神の願いを成し遂げられます。 요셉이 감옥에도 갑니다. ヨセフが牢屋にも行きます。 누명도 씁니다. 濡れ衣も着せられます。 장군이 부인에게 막 거짓말도 당합니다. 将軍の妻に騙されます。 괜찮아요. しかし大丈夫です。 모든 것이 합력하여 총리로 가는 길이요. すべてに働かれ、ヨセフが総理に向かう道となります。 이 눈이 열려야 되는 거예요. そのような目が開かれなければいけません。 제수로 로마로 갑니다. パウロが罪人としてローマに行きます。 괜찮아요. 大丈夫です。 차비 들 필요 없어요. 移動する料金も必要あります。 자기 돈 필요 없어요. 自分のお金も必要あ 밥 ります。 먹을 돈 걱정할 필요 없어요. また、食事を取るためのお金も必要ありま 다 す。 새끼 밥 다 먹이죠. すべて3食を与えます。 그리고 어디로 갑니까? 로마로 가는 거예요. そしてローマに向かう。 로마로 가서 황제를 만나는 거예요. ローマに向かって로마 皇 보고 帝に会います。 로마 보고 말하는 거예요. それによってローマの福音が成し遂げられるわけです。 이걸 알은 거예요. カレブはそれを知っていました。 이런 일 저런 일 있어도 괜찮다. このようなこと、あのようなことがあっても大丈夫。 헤브론 산지 전쟁에서 여러 가지 문제가 있을 것이다. ヘブロの産地、戦争を通しいろんな問題もあるだろう。 여러분 지금도 문제 있어요. 今も問題があります。 완리스의 믿음을 가지라 이 말이에요. しかし、ワンネスの信仰を持ってください。 그건 과정이요. それは過程です。 괜찮은 거요. 大丈夫です。 하나님의 뜻이 이루어지러 가는 거요. 神の御心が成し遂がれていきます。 헤브론 산지를 내게 달라는 거예요. このヘブロの産地を私にください。 그래 갈렙은 복음의 결론 나버렸어요. なので、カレブは福音に結論を下ろします。 예수가 그리스도 イエスがキリストです。 끝났어 나는. 私はもう終わっている。 복음의 과정 그다음 일어나는 건 과정이야. その残りのものは過程に過ぎない。 괜찮아요. 大丈夫です。
여러분 좀 문제 있어도 괜찮다니까요. 皆さんに少し問題があっても大丈夫 복음의 です。 결과 福音の結果、 헤브론 산지 차지하게 돼 있어요. 結局ヘブロンの産地を自分のものにします。 갈렙은 차지하고 거기서 평생 살다가 죽은 거예요. カレブは一生その産地で生きて死を迎えます。 그래서 결론을 맺자면은 지금도 갈렙 같은 이런 인물이 교회에 필요하다. なので結論を申し上げますと、今この時代もカレブのような信仰を持ったものが必要です。 갈렙은 전설적인 인물이 아니에요. カレブは伝説的な人物ではありま 지금도 せん。 필요하다 이 말이에요. 今この時代にも必要です。 여러분이요 시대는 흘러와도 옛날이나 지금이나 말씀은 똑같아요. 時代は流れても昔も今も御言葉は同じです。 지금도 일본 보세요. 今もこの日本を見てください。 우상 아니에요. 偶像だらけです。 사단의 왕국이잖아요. サタンの王国です。 우상이 모든 지역을 다 장악하고 있잖아요. 偶像が全ての地域を掌握しています。 하나님의 뜻이 뭐겠습니까? 神の御心は何でしょうか。 이미 답 나왔잖아요. すでに答えは出ているはずです。 말씀을 듣고 현장을 보세요. 御言葉を聞いて現場を見てみてください。 말씀을 듣고 여러분 일본을 보시라 이 말이에요. 御言葉を聞いて日本を見てみてください。 현장 보고 교회 보고 여러분 자신을 보시라 이 말이에요. 現場と教会を見て皆さん自身を見てみてください。 여러분 존재의 이유를 아셔야 돼요. 皆さんの存在の理由を知らなければいけません。 과거에 묵히지 마세요. 過去に縛られないでください。 교회에 와서 과거에 묵힌 사람은 반드시 실패합니다. 教会に来て過去に縛られているものは失敗します。 옛날 스타일 묵히면 안 돼요. 昔のスタイル、縛られない。 여러분이 옛날에 무슨 일이 있어도 거기 발판 삼고 일어나면 돼요. 皆さんに昔どんなことがあったとしてもそれを土台として立ち上がってください。 오늘에 묵히지 마세요. 今日に縛られないでください。 오늘의 갈등, 今日の葛藤、 상처, 傷、 자기 수준, 自分の水準、 오늘에 먹고 사는 거, 今日食べて生きること、 오늘에 묵히면 여러분 성공 없어요. 今日に縛られると成功はありません。 미래에 묵혀야 돼요. 未来に縛られなければいけません。 여러분이 미래에 성공하는 자가 되길 바랍니다. 皆さんは未来、その成功を勝ち取るものになることを願います。 도전하세요. そして挑戦してください。 제자는 도전하는 거예요. 弟子は挑戦するものです。 비바람이 와도 괜찮아요. 風や雨が吹いても大丈夫です。 도전하세요. 挑戦してください。 흔들릴 필요 없어요. 揺れ動く必要はあ 사람 りません。 말 들을 필요 없어요. 人の言葉に耳を傾ける必 사람 要 말 があ 듣지 りません。 마세요. 人の言葉聞かなくて大丈夫で 여러분 す。 교회 오면요 오만 사람 말 다 합니다. 教会に来たらいろんな人が喋ります。 갈렙이요 정탐꾼으로 갔다 왔잖아요. カレ 가나안 ブ 땅. も偵察兵として行ってきました。 10명은 뭐라 그럽니까? 10人は何と言いますか。 가나안 땅 정복 못해? カナンの地は征服できない。 그들은 거인이야. 彼らは巨人だ。 돌아가자. 帰ろう。 안 가면 우리는 죽는다. でないと死んでしまう。 거의 불신앙이. すべてが不信仰です。 사람 말 듣지 마세요. 人の話聞かなくていいです。 갈렙은 하나님 말씀 잡았어. カレブは神の御言葉を握りました。 하나님이 주시겠다고 말씀하시 안 하셨단 말이에요. 神は与えると約束された。 그들은 우리의 밥이다 이 彼 말이에요. らは私たちの餌食だ。 두려워 말고 가자 이 말이에요. 恐れないで進もう。 여러분 도전하시기 바랍니다. 皆さんもそのように挑戦してください。 지금은 형편 보고 물러가면 안 돼요. 今の状況を見て下がってはいけません。 힘들고 어려울수록 도전해 나가셔야 돼요. 大変であればあるほど挑戦しなければいけません。 병든 자 있습니까? 病ある者がいますか。 암 걸린 자 있습니까? がんになっている人がいます 사업에 か。 힘든 자 있습니까? 事業が大変な方がいますか。 오늘 말씀 잡으셔야 돼요. 今日の御言葉を握ってください。 우리는 뒤로 물러갈 자가 아니라 앞으로 나갈 자예요. 後ろに下がる者たちではなく進んでいく者たちです。 일부에 기도하면 된다 그랬죠? 一部礼拝、祈りでできると言いました。 기도하고 가세요. 祈りで進んでください。 그리고 언약에 그리스도의 생명 걸어버려요. そして契約に命をかけるわけです。 85세야 갈렙이. カレブは今85歳です。 자기가 왜 85세까지 살아왔는가 이유가 있어. 自分に85歳まで生きた理由があると言います。 헤브론 산지를 내게 주소서. このヘブロンの地を私にください。 이 사람은요 인생의 시간표를 아는 거예요. この人は人生の時刻表を知っていた。 자기가 왜 태어났는지, 自分がなぜ生まれたのか、 어떻게 왔는지, どのように歩んできた、 마지막에 어떻게 죽을 것인지 最後どのように死ぬべきなのか、 이미 정리가 돼 있어. すでにもう整理されているものです。 헤브론 산지를 나게 달라. 내가 이걸 위해서 85년간 살아왔다 이 말이야. ヘブロンを私にください。そのために私が85年間生きてきました。 여러분 보세요. 헤브론 산지를 얻는 게 하나님의 계획입니까? ヘブロンの産地を得ることが神の計画でしょうか。 아니에요. 違います。 가나안 땅을 얻는 게 하나님의 カ 계획입니까? ナンの地を得ることが神の計画でしょうか。 아니에요. 違います。 가나안 땅을 왜 차지해야 됩니까? なぜカナンの地を征服するのでしょうか。 예수님이 오실 땅이에요. イエス・キリストが来られる地です。 세계 복음할 땅이에요. 世界福音化が始まる地 우리 です。 후대를 살릴 땅이요. 私たちの後代を生かすための地です。 그걸 봤다 이 말이에요. それを見たということです。 그러니까 자기가 왜 살아와인지 살아온 이유가 있다 이 な 말이에요. ので自分がなぜ生きてきたのか、それに理由があるわけです。
우리가만 믿고 예수 믿고 끝날 거야? 私たちが私たちだけ信じて終わるのでしょうか。 우리 후대 살려야지요. 後代たちを生かさなければいけません。 자, 갈렙이 필요합니다. カレブが必要です。 갈렙에 믿음이 있는 사람이 필요해요. カレブの信仰を持った人々が必要。 이런 사람이 많을수록 좋은 겁니다. そのような人々が多ければ多いほどいいわけです。 하나님 그걸 여러분이 원하고 계시는 거예요. 神はそれを願われています。 이 교회 원하고 계시는 こ 거예요. の教会に願われています。 일본을 우리에게 주옵소서. この日本を私たちに与えてください。 세계를 우리에게 주옵소서. 世界を私たちに与えてください。 나의 현장을 나에게 주옵소서. 私の現場を私に与えてください。 기도하는 우리 동기 임마누엘 교회 되기를 주의 이름으로 축복합니다. そのような祈りをする東京インマヌエル教会となることを主の皆で祝福します。 기도하겠습니다. お祈りします。 하나님 말씀이 내 것이 되게 하시고 神様、御言葉が私のものとなり、 이 일본 땅의 현장의 교회 하나님이 원하는 것이 무엇인가를 붙드는 발견하는 시간 되게 そ 하옵소서. の日本の地にまた現場に神が何を願われているのかを握る時間となりますよ。 그래 예수 믿고 탑으로 올라가게 하시고 イエスを信じてトップに上り詰め、 하나님의 축복을 받는 인생 되게 神 하옵소서. の祝福を受ける人生となりますように。 예수 그리스도 이름으로 イエス・ 기도하옵나이다. キリストの皆でお祈りいたします。 아멘.